모여라 딩동대 반짝반짝 별빛이 반짝거리며 반짝반짝 불빛 내며 날아가는 곰남 별이! 곰남 별이! 깜깜깜기 우리는 반짝반짝 반짝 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 반깁 우리 상총사 친구들 두 손을 높이 두 손을 높이 손뼉치며 야야야 한 번 더! 두 손을 높이 두 손을 높이 손뼉치며 야야야 여기는 장난감 나라 조이의 우와! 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 벼리다리깨기 어서와! 우리 소풍가자! 그래! 날씨도 좋은데 우리 소풍가자! 모두 신나게 노래 부르며 출발! 출발! 파란 하늘 파란 하늘 꿈이 두리운 푸른 언덕에 아기 염소 여럿이 꿈을 듣고 놀아요 해처럼 밝은 얼굴로 오! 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 비가 오려나 봐! 오! 비다! 오! 비다! 아무리 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝 아! 소풍 못가겠다! 아냐아냐! 찡그리지마! 우산 쓰고 소풍가면 되지! 다시 노래 부르면서 신나게! 송알송알 사리잎에 은부슬 조롱조롱 거미줄에 옥구슬 대롱대롱 풀림마다 촘촘 밤그듣는 꽃잎마다 송송송 우와! 우와! 오! 비가 그쳤네! 아! 아유! 맑았다가 비 왔다가 봄날씨는 정말! 언덕쟁이란 말이요! 어? 어? 우와! 달려라! 마리오! 우와! 우와! 마리오! 마리오! 에이 마리오! 달려라 마리오! 로봇카 마리오랑 마리오! 마리오랑 마리오! 마리오도 같이 소풍가자 마리오! 그래! 어? 그런데 봄날씨는 맑았다 비 왔다 바람 불었다 변덕스러워서 따뜻하게 하고 가야 해 안 그럼 감기 걸릴 수 있단 말이요 괜찮아! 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 얘들아! 으허! 우후! 패스! 준비됐나? 준비됐다! 심술쟁이 잘난 먹구름 나와! 우후! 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 좋아! 좋아! 우후! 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 얘들아! 나 잘생겼지? 아! 나도 잘생겼지! 하하하! 후후! 후후! 잘생긴 악당 보고 싶을 땐 더! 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 더 잘난! 내가 봐도 너는 정말 잘났어! 유후! 유후! 내가 제일 잘났어! 내가 바로 잘났어! 예! 어! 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 잘한 먹구름! 야, 멈춰! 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 어! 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 와우! 잘난 먹구름! 정말 세구나! 야, 잘난 먹구름! 너 우리한테 왜 이러니! 어?! 야, 우리 같은 편이잖아! 조일랜드 친구들이 오면! 가라 가는 이뿐! 이때다! 잘난 먹구름! 심필구름이야! 어때요? 잘난 먹구름과 함께하는 소품 재밌죠? 네, 심수의 바람 때문에 더 신나죠? 우리도 신나요! 얘들아, 그냥 가면 안 된다니까 어, 마리오, 마리오, 마리오 자, 잘난 먹구름 더 힘을 모아 생생생! 얘들아, 조심해 얘들아 안 되겠다 바람을 이기는 해님이 필요해 해님, 어서 나와 달란 말이오 우리 해님 싫어 우린 해님 싫어 들어가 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 간다, 간다 가지마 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 사람이 멈췄단 말이오 해님, 고마워요 모두 박세 모두 그렇게들 고마워할 것 없어 그래, 우리 또 같이 소품 갈 친구 있거든 어? 맑은 날에도 항상 찾아오시는 그분 봄이면 꼭 찾아오시는 그분 오소소 황사 ط 하아 왕사님이 오실 때는 꼭 마스크하세요 앞이 보이질 않아 공격을 할 수가 없어 지구들 다 함께 번개배를 불러달라는 말이호 하나 둘 셋 번개배를 불러달라는 말이오 하나 둘 셋 번개배를 불러달라 번개배를 탓 puts 오게레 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 오게레. 오게레. 방탄소년단. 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 반대. 반발이요. 여기서 친구들하고 피해. 얘들아 어서 피하자. 정말 반갑지 않은 손님이 오셨다. 공장 집으로 보내주지! 번개, 반쇼! 어우 눈벼! 안 되겠군! 불어라! 황사회오리! 번개, 밀이 쓰러졌다! 황사회오리 정말 잘해! 황사, 독하다, 독해! 어이고, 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 좀, 좀, 좀! 마스크, 마스크? 친구들! 번개년에게 응원의 힘을 모아줘요! 형, 범개! 형, 범개! 형, 범개! 형, 범개! 형, 범개! 주님의 응원의 힘을 모아! 범개, 범개! 총참! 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 뭐지? 뭐지? 가지마! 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 우리 친구 왕자. 에이! 뭔 게임에! 가만두지 않겠어! 잘라! 스틱! 그렇게 황사와 같이 있고 싶다면 황사와 함께 멀리 소풍 보내주지! 우리가 너를 보내주지! 공개! 돈다 돈다! 2라! 1번! 1번! 2! 아하하하! 나 잘라! 나 잘라! 잘 가요! 잘 가요! 형이, 공사 완전 심해! 건강 완전 나빠지! 나 돌아갈래! 아이고, 나 잘란 더 잘란 제발 정신 좀 차리란 말이요! 나 잘란 더 잘란 때문에 소풍 망칠 뻔 했어! 이제 날씨도 좋아졌으니까 다시 소풍 가자! 얘들아, 잠깐만! 봄날씨는 따뜻했다, 추웠다, 왔다 갔다 할 수 있으니까 따뜻하게 준비하고 소풍 가야해! 먼저 따뜻하게 차려입으러! 마리오 따라 출발! 출발! 친구들! 보면 감기에 쉽게 걸릴 수 있으니까 더 튼튼해야 되겠죠? 네! 우리 친구들 모두 자리에서 일어서! 번개맨과 함께 힘차게 번개체제예요! 조이맨도 친구들과 함께! 씩씩하게! 힘차게! 번개체제! 시작! 다른동! 두파리 뻗어 보게에서! 상겨내! 상겨내! 주먹을 억다리고! 손 손은! 강으로 달리기! 빠르게! 점프! 한 번 더! 달려간다! 얼굴 감기! 두려울 것 손날치기 있어! 두파리 뻗어 보게에서! 양양양! 주먹질이 두고! 위로 쭉쭉 뻗으면서! 힘차게! 힘차게! 옆에 맞고! 맞고! 앞에! 위에! 번개! 크게 돌리면서! 파워! 좋아요! 이번엔 노래도 힘차게 부르면서! 한 번 더! 두파리 뻗어! 번개! 파워! 성기를 위해! 번개! 파워! 다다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 다 달려간다! 달려간다! 두려울 것 없어! 야잉야잉야! 용기를 내봐! 야잉야! 힘차게! 힘차게! 번개! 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 하아! 하! 번개맨 너만 체조하냐? 우리도 한다! 잘난 체조 시작! 나잘라잘라잘란 더잘더잘더잘란 우하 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 잘난 사람 잘난 체조 못난 사람 못난 체조 우하 잘난 잘난 세상 잘난 사람 요리조리 내 맘대로 우하하 우리가 간다 잘난 간다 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 우리 잘났지 잘난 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 척 그만하시지 잘난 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 뚝딱뚝딱뚝딱이 재미있는 이야기 슬슬히 뚝딱뚝딱 이야기 속으로 짠 잘난 잘난 하하 하하 나는 정원지기 마을에 멋지숲을 만들자 하하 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 나는 정원지기 마을에 멋지숲을 만들자 여러가지 씨앗이랑 꽃이랑 나무랑 많이 많이 사야하는데 어서오세요 어서오세요 많이 많이 사야된다고 어머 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 아이고 어서오세요 어서오세요 자 저희 가게는 없는거 빼고 다 있습니다 자 자 보세요 여기 비단모자 가방 장식품 그리고 신발까지 없는거 빼고 다 있어요 하하 난 멋지숲을 만들거에요 그러니까 씨앗이랑 꽃이랑 나무랑 씨앗이 어? 무슨 소리지? 아니 뭐 무슨 소리 무슨 소리 어? 하하하 아 요거 요거 요거에 관심이 있구나 아유 그래 일단 내가 한번 보여드릴게 자 봐봐 봐봐 네 자 보세요 보세요 자 보세요 하하 하하하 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 쇠가 저희 좀 구해주세요 네 네 네 조용히해 조용히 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 하고 있어 하하하 하하하 불쌍해 아저씨 세대에 꺼내주면 안돼요? 하하하 당연히 안되죠 어 자 이 세대는 말이야 먹보 괴물한테 팔거거든요 하하하 먹보 괴물이요? 헤헤 아이고 이 먹보 괴물은 말이죠 이것저것 아무거나 먹는 아주 무시무시한 괴물이지 하하하 하하하 훈제 치킨처럼 구워 먹고 어? 후라이드 치킨처럼 튀겨먹고 삼계탕처럼 삶아먹고 이것저것 다 볶아먹고 하하하하 하하하하 좋아한답니다 하하하 새들이 너무 불쌍해요 안돼요 안돼 먹보 괴물한테 새들을 팔면 절대 안돼요 아니 그럼 니가 사던가 제발 저희를 사주세요 네 네 네 어 어 어 좋아요 얼마면 돼요 얼마면 얼마면 감아 감아 아이 먹보 괴물한테 내가 백냥에 팔건데 그럼 아하 이 백냥을 준다면 내가 팔까 말까 팔겠지 하하 이 백냥이요? 어 내가 갖고있는 돈이 모두 200냥인데 새들을 사고나면 씨앗이랑 꽃이랑 나무를 살 수 없는데 아 제발요 제발 제발 하하하하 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 그래 새들부터 구하자 여기요 뭐 제발 풀어주세요 우와 어머 오빠 짜아 어우 정말 꽃미남이시다 꽃미남 자 좋아요 이백냥 자자자 자 그럼 어서 가져가세요 하하하하 감사합니다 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 가자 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 우와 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 정말 다행이에요 뚝딱이가 새들을 구해서 하지만 숲을 만들 수 없게 됐으니 어쩌죠 배고파 배고파 맛있는 새 맛있는 새 저, 저, 저 새들은 이미 팔렸는데요. 팔려! 모두 도망가요! 모두 따라나자! 나 어디를 숨니? 나 어디를 숨어? 나한테 새들을 팔기로 해놓고서 다른 사람들한테 팔다니 나, 나, 가, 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 막 안 둬! Baptist, 아, 엄마! 어어어! 아, 어떻게, 너, 아유, 아, 아이고, 어, 아, 아이고, 어이구, 아유, 어이구, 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 어이구 아헤하, 나 잡아 봐라 못 잤지 오, 오예, 오예, 어헤이 잡았다 어was, 어멀, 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 나 어떡해, 나 어떡해 그럼 새해 대신 allons 좀 안돼 안돼 안돼!! 저기 나 맛없어 먹으면 맛옵소 오오 맛있소 오오 누가 나 줘? 누가 나 줘 구해줘요 제발 너가 나 줘 오오오오오 저희 구해 주셔서 정말 고맙습니다 고맙습니다 그래 그래 근데 씨앗이랑 꽃이랑 나무를 못 사서 멋진 숲을 못 만들겠네 어쩌지 그래서 우리가 준비했습니다 마법의 씨앗 뭐? 마법의 씨앗? 네 저 무지개 너머에 있는 마법의 나무에서 가져온 씨앗이에요 우린 마법의 씨앗을 나르는 새들이에요 근데 장사꾼이 먹이를 준다는 꿰매 너머가 잡힌 거예요 아 그랬구나 자 어서 마법의 씨앗을 심자 신비한 일이 벌어질 거야 고마운 마음을 담아 마법의 씨앗을 심어 우와 나무랑 꽃들이랑 활짝 피었다 동네 사람들 모두 모이세요 이곳은 신비한 마법의 숲 봄, 여름, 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 겨울 언제나 뿌리죠 맛있는 과일도 언제나 먹을 수 있죠 라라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 라 나 배고파 나 맛없어, 나 맛없어 배고파 여기 새들이 있어 새들이 있어 맛있는 새 새다 다 잡아버리겠다 나도 도망가자 나도 도망가자 나도 도망가자 나도 도망가자 나도 도망가자 도망가자 왜 이래 나 맛없데도 나 맛없어 저기 새들 새들 당신들은 이 숲에 들어올 수 없어요 다쳐라 마법의 숲 뭐야 완전 신기해 완전 신기해 내 먹이 내 먹이가 다 어디갔지 마실레새 가만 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 요고 요고 장사 되겠다 마법의 숲 이름하여 메시글랜드 그래 놀이공원으로 만드는 거야 오 나 배고프다니까 나 배고파 배고픈 거 배고픈 거 좀 이따 하고 놀이동산에 마스코트를 하는 거야 이름하여 먹보돌이 아 좋아 자 우리 도업합시다 어 아 예예 잘 부탁합니다 일단 밥부터 먹고 하나 둘 셋 맛있어 안 돼 안 돼 나 맛없어 누가 다 좋고 열려라 마법의 숲 자 마법의 숲 우와 이제 우린 잡으러 오지 않겠지 걱정하지 말아요 이 마법의 숲이 우리를 지켜줄테니까요 그래 우리 모두 마법의 수품 아름답게 지켜나가자 그래요 우리 함께 지켜나가요 그래요 마법의 수품 우리 모두 행복하게 살 수 있어요 친구들 오늘 이야기 재밌었나요? 네 그렇다면 모두 뚝딱이처럼 허허허 시작 하하하 푸른 숲 맑은 물 인재 친구들과 함께한 모여라 가족들을 소개합니다 하하 더 심찬 박수와 함성으로 맞이해주세요 하하 고마워 귀여운 마스코트 콩콩 쪼이 로봇카 마리오랑 마리오 불빛이 반짝반기 우리 편이 다리 떼니 나 잘라 너 잘라 침술 내렴 용감한 번개는 번개의 파워 육다귀와 친구들 우리는 너의 친구야 친구들 우리는 다음에 다시 만나요 모두 모두 안녕 바이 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 오늘은 그만 안녕 바이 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 다음에 다시 만나자 사랑해 사랑해 친구야 사랑해 친구야 난 너의 영원한 친구야 친구들 안녕 모두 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 보야라 빙동맨 빙동맨